좌표기 설정이 완료가 됐으면 MDI 누르고 프로그램, 그 다음에 T11번 공구를 불러오겠습니다. 이 기기 같은 경우는 위에 리밋 스위치가 있기 때문에 문을 반드시 닫고 나서 실행해야 됩니다. 이렇게 11번 공구가 불러와졌으면 개방하고 다시 핸들 값으로 바꾼 다음에 하이트 프리세트에 접촉을 해줍니다. 10으로 바꿔서 천천히 터치한 다음에 터치하다가 불이 들어왔으면 정밀하게 0 이렇게 맞춘 다음에 다시 옵셋에 옵셋, 우리는 11번 공구니까 11번 공구에 Z 누르고 시입력, 이러면 11번 공구 보정 완료가 된 겁니다. 다음에 12번 할게요.